20 บาทขวดบ่นี่ 20 บาททุกรุ่นบ่ ตัวนี้ก็ได้ ครับ ครับ ในกล่อง 20 บาท 20 บาทบ่ได้ เจ้าว่า 20 บาทบ่ได้ อันนี้พระพี่น้อง ไผจะได้พระเครื่องสวยงาม เช่าซื้อแลกพระมาบริเวณตลาดนัดบ้านนาตาลเด้อ ราคาตั้งแต่ 20 บาทเป็นต้นไปนะ มีหมดนะ มีหมดนะ นี่ภาพบรรยากาศในงานตลาดพระบ้านนาตาล ตำบลนาตาลเด้อ แต่บ้านโคกสะอาดก็มาเลือกพระ อย่าเพิ่นเลือกพระ เลือกพระ นี่ภาพบรรยากาศในงานนี่เขาเจ้าแลกเปลี่ยนพระ แลกเปลี่ยนพระนี่ ไผจะได้พระ ราคาพอเช่าพอซื้อ ว่าง่าย ราคาเริ่มต้นตั้งแต่ 20 บาทได้นี่ เริ่มต้นตั้ง 20 บาทได้ จักพระหยังบ่ พระก็บ่จักดอกนี่ก็ได้ นี่ภาพบรรยากาศในงานตลาดพระบ้านนาตาล ตำบลนาตาล พระหลายได้ พระหลายได้ พระเหรียญหลาย จักสิเลือกตัวใดเลยนะ อันนี้พระยาง พระพลาสติกก็มีนะ พระพลาสติกเนี่ย หมอเพิ่นมาปล่อยพระ แต่ขายจักอันแล้ว สองอัน บ่ ขายสองอันละ โอ้ อันละ 100 บ่ 100 โอ้ อันนี้ของยาคูเล่เอาหน่อยเนาะ คูเล่ โอ้ เพิ่นให้มาปล่อยบ่ ปล่อย เพิ่นให้ตัวมาปล่อยให้เนาะ โอ้ อันนั้นคอนี่แขวนซื่อบ่ อันนั้นคอนี่เพิ่นให้แขวนซื่อบ่ อันนี้ บ่ได้ปล่อยเนาะ ใครอยากได้น่ะปล่อย บ่ ไม่ได้ก็อย่าแล้ว บ่ โอ้ อยากคือจ้ะ อ๋อ ยาคู กล่องจักบาทกับผ้ากล่องนะ เอา เพิ่นว่าอันละ 100 เด้อ เพิ่นว่าเอา บอกอันละ 100 เลยบอก เออ ราคาเลยครับ เพิ่นเขียนราคาไว้อยู่ โอ้ เพิ่นเขียนมาอยู่เนาะ อันนั้น หอยาคู หอยาคูบ้านนาตาลนี่ล่ะ มันหลาย มันหลาย หลายโพด ยาคูเล่มันหลาย เออ มันหลาย สองตู้พุ้นติ บอก ตู้หนึ่ง โอ้ แล้วจะไปนำเพิ่นเนาะ ก็มีบ่ แต่เฮาสิไปเรียกหาเพิ่นในเฮือนเพิ่นอยู่ ในวัดเพิ่นอยู่ แล้วจะไปชมพระแล้วในวัดเรา นี่คือภาพบรรยากาศในงานพี่น้อง ของพระเครื่องแลกเปลี่ยน อยู่บริเวณตลาดนัดบ้านนาตาล ตำบลนาตาลได้ นี่ภาพตอนเช้ามื้อนี้ผู้ข้าบาทคำมาชมภาพบรรยากาศในงานได้ งานพระเครื่องอยู่บ้านนาตาล ตำบลนาตาลนะมื้อนี้ นี่คือภาพบรรยากาศในงานแล้วพี่น้อง เพราะว่ากัน พระเหรียญ เหรียญอันเริ่มต้น 20 บาทนะ 20 บาท หรือว่า 20 บาทแล้วพี่น้อง ใครอยากได้พระเครื่องรางของขลังเนาะ บ่มีก็มาเบิ่งมาชมได้บริเวณตลาดนัดบ้านนาตาล ตำบลนาตาล อันนี้จักมันยังบ่เบานะ พระบ่เบาเด้อ พระมหาพรหมสิ อันนี้บ่แม่น บ่แม่น บ่แม่น อันนี้พระปิดตาเด้ พระปิดตา พระปิดตานี่มื้อ อันนี้จักพระหยัง อันนี้ อันนี้จักพระหยังบ่จัก นี่คือภาพบรรยากาศในงานพระเครื่องบ้านนาตาลและอันนี้